রেকর্ড চলের নি? জানোস না নি? আমি জানি না রেকর্ড চলের কিনা, সকলরে ধন্যবাদ। আচ্ছা, দেখিয়াও চলের কিনা। চলের নি? ইয়া মাবুদ, তে আগে কইতে আছলা না। আচ্ছা, যাই হোক, আসসালামু আলাইকুম সকলরে, সিলেটি স্টার ইউটিউব চ্যানেলের পক্ষ থাকি ধন্যবাদ সকলরে এবং সালাম শুভেচ্ছা জানাচ্ছি আমি ইকরামউদ্দিন। আজকেও বইছি আমার স্টুডিওতে। আশা করছি সকলেও ভালা আছইন। কিছু গান কররাম। আমার নামে যে চ্যানেলটা আছে ইকরামউদ্দিন ইউটিউব চ্যানেল, এটা দিবার লাগি। তে আমি কইমু, আশা করি আমার সিলেটি ভাই বোন যারা আছইন সকলেও ভালা আছইন। প্রতিদিনের মতো আমি আজকে আমার সোহাগ ঢুলে আছইন আর হৃদয় আছইন মন্দিরা লইয়া, জুড়ি লইয়া। তে প্রতিদিনের মতো আমি কইমু সকলেও দেশ বিদেশর সকল ভালা আছইন। আসলে এখানে তারে লইয়া গান গাওয়া খুব একটা কঠিন ব্যাপার, বুঝছইন নি? মানে এক যারা বেশ কম অইলে তারা মানে গান গাইতে দেয় না, কয় না এটা কাইট্টা গাও। তে আমার অবস্থা একেবারে খারাপ থাকে। তো আমি ওখানে কইমু যে সকলেও ইউটিউব চ্যানেলটা দেখরা, সিলেটি star YouTube channel একটা আপনারার চ্যানেল, অবশ্যই আমার পাশে আছইন। কিতা সমস্যা? আমি কিছু বুঝছি না রে বাবা, আমি একটা মাত মাতরাম তারার লগে অইয়া। তুই আসস কেনে? আরে, এটা কোনো কথা অইলো, হ্যাঁ? খুশির ঠেলায়। আচ্ছা, তো এখন কুরবানি আইছে না, গরু কিন্তু, বড় গরু কিন্তু। তুই আজকে যাইতে নি গরু কিনা? না, আমি গরু খাই না, আমার অ্যালার্জি। আচ্ছা, আর তুই? আমি আজকে কিনতাম না, তুমি কিনবার দিলায় কই। কেনে? তুই তো কালকেও কইরে, কালকেও যাইতে গরু কিনা। কালকে কিনতাম গরু। হ্যাঁ? কালকে। তা কালকে কিন্তু আজকে যাইতে গিয়ে কেনে? আজকে তো এরা অপেক্ষা কররা, তারার গান গাইতাম দুই তিনটা আরো। গাইতা না নি তো, তা গাইতাম, তুই নু কস খালি যাইতে গি। ও ভাই, গরু কিনে রাত্রে কিনতে পারবো। রাত্রে কিনতে পারবায়। তারে লইয়া যাইস, একটু মোটা গাটা আছে, দেখলে পরে মানষে কইবা, টেকা। না, আমি গরু চিনি, আমি গরু পালতে চিনি। আয়, তাইন গরু? গরু চিনি না যদি গরু তাইন গরু? চিনইন, খাইন না, না, চিনইন। যাই হোক, ও অবস্থা হয় আমরার, আমরা যখন রেকর্ডিংও বই, তো আশা করছি আমার চ্যানেলটা এবং সিলেটি স্টার চ্যানেল যেটা আছে, আপনারা আগুয়াইয়া লইয়া যাইবা। আর সব সময় শুদ্ধ বাউল সঙ্গীতর লগে থাকবা। আর আমি ওলাখান চেষ্টা করবো মাঝে মাঝে মানে বিভিন্ন গান এই চ্যানেলো দেওয়া যায় কিনা, এবং আমার নিজর গান, অন্যান্য জনের, অন্যান্য শিল্পীর গান, আমার ভ্যারাইটিস গান আপনারা এটার মাঝে পাইবা। অবশ্যই থাকবা। আর যেহেতু ছোটোখাটো স্টুডিও একটা খুলছি, আর সব সময় তো আপনারারে গান দিবার চেষ্টা করমু। ওকে, তাইলে যাই একটা গান, হ্যাঁ? ও তোমার আদরের পিরিতি আগে তো বুঝি নাই।